প্লেট রেডি, খালি খানির অপেক্ষা চলে। আসসালামু আলাইকুম। আমি থুড়া মনে কয় ভিডিওত আছি। আস্তা ডাইরেক্টর নাই বলো। ব্লগো। ব্লগো। ইখান অইলো গিয়া বরাক কণ্ঠ রেস্টুরেন্ট। আবার সিল লাগাইছি না, খালি সিল লাগাইমু। এরা খোরা, বাদে যদি খাওয়াতার মানুষ। আর তো অসুবিধা নাই, আইবা তাড়াতাড়ি বাড়িতে খানি লইয়া আইবা, আমরা লগে লইয়া বইয়া খাইবা। লগে লইয়া বইয়া খাইবা। আমরাও খাইমু। ইলা তো খাই। আজকে খানো। আজকেও আমরার এক ভাইয়ে দিছে। খানি আসিতেছে। খানি আসিতেছে। অপেক্ষা করো, ধৈর্য আছে। আহা, ওলা গরম। কিছু সময়র ভিতরে আমরার খানি শুরু অই যিবো, গরমা গরম খানি, বুঝছো না নি? আর ই সাইডে তুরা জুলটা দেখাইলাও, সারা দেখাইলে একটা খেরো লোভ পড়তো পারে। আরো তুরা দেখাইলাও, ও দেখরায় নি, তুরা সাইডে দি জুলটা বার অইছে। খানিটা কিন্তু মানে জবরদস্ত। আহা, খুশবুটাও খুব বেশ ভালো। বানাইছে কে? আবুলে বানাইছে। এখন খানির প্রোগ্রামটা নানি আসলে হঠাৎ পড়ছে, মানে আধা ঘন্টার ভিতরে খানির মাত অইছে। এর ভিতরে ও একজনে আমরার দিলওয়ার ভাই, তাইন কইছইন, "ঠিক আছে, আমি মুরুগ একটা দিলাইমু।" ও তড়িঘড়ি তাইন তান পরিবারো খবর কইয়া মুরুগ উরুগ রেডি করাইয়া, আর ই থুড়া সময়র ভিতরে কইলাম, আর কয়জন আইবা, কয়জন না। আর আমরা তাবলাত যেগুলো শুটিংও আছলাম, ওগুলো আইয়া ওখানো বই থাকছি, বইয়া একটু অপেক্ষা করিয়া মানে খাওয়ার লাগি আর কি। আর জাকারিয়া ভাই, আমরার শামীম ভাই, আরও আমরার ওরা বিশেষ হামিদ ভাই, ওলা আমরার আরও মনে করো বরাক কণ্ঠর বিশেষ কিছু ব্যক্তিবর্গ, মানে অভিনেতা অকল আজকে অনুপস্থিত, যার কারণে তান তানরে আমরা খাওয়ার সময় খুব বেশি মিস করমু। আর কিতা কইতাম, মানে তাইন তাইন থাকলে হয়তো আরও বেশি মজা লাগলো নে, খাইতে আরও বেশি আনন্দ করলাম অনে, ফুর্তি করলাম অনে। আর যাই হোক, আর বেশ একটা তেমন একটা ধ্যান দিছি না এর কারণে, কারণ আমরা আজকে তো প্রোগ্রাম আছিল না, আর একটা প্রোগ্রাম আছে আমরার তেলাপিয়া মাছর প্রোগ্রাম। তেলাপিয়া মাছর প্রোগ্রাম। গাগট। এখন গাগট নি? বদলিয়া গাগটও গেছে গিয়া। ও মাছর প্রোগ্রাম একটা আছে, এটা মানে বালা জোরদার খানি অইবো, মাছ থাকবো, মাংস থাকবো, আরো অন্য অন্য ভ্যারাইটিস আইটেম থাকবো। তে খেয়ালও আর হঠাৎ সবে মিলিয়া আমরা খাইমু, আনন্দ করমু, ফুর্তি করমু। আর ইটাত আমরা দিলাম শর্টকাটে, আর মুরগর সাইজও তো বুঝ পাইছি না কত বড় অইবো। এর লাগি আউরি বেশ দাওয়াত দিছি না, ডরাইয়া কইলাম বাদে কুটুম দাওয়াত দিয়া যদি নিজে উপাস না, অবশ্য মুরগর সাইজ বড়, দিলওয়ার ভাই বড় মুরগ। ইটা তো বাদে বুঝলাম রে। বাদে বুঝলাম। এখন তো উজলা করি দেখিয়া বুঝলাম। ও, হয়, হয়। আগে তো বুঝতাম যদি মিলে সাইজ কিছু বড় অইবো, বেটা কইছে মুরগর চাও এগু আছে খাইলিবা, ওলা কইছে, কইয়া তো সারা বেড়া লাগাইলো। চাও কই আমরা আর কইলাম তে আর অত বড় বড় মানুষ। চাও খোয়াই আর গাওয়ালারে দাওয়াত দিছি। গাওয়ালারে দাওয়াত দিছি না, আর জাকারিয়া কইলা তান তুলা মাংস অয় না। শামীম ভাইও খাইলা, তান কইছইন তানও বেশ লাগে। ওলা যেগুরে বেশ লাগে, এগুরে নাম লেখি লেখি আগলাই লিছি। আজ ভাই ওগুলো বিরোধী টানটাইন শুনে যায়। আমি বাটিয়ার। বানাইছে কে ইটা? বিসমিল্লাহির রহমানির রহিম। বানাইছি আমি। বাইরে খালি জুল ডালিস, আর কিচ্ছু লাগে না। আবুল, কিতা কররায় ইটা? কিতা বাটরায়? Chicken. Chicken? Local chicken. আচ্ছা, আচ্ছা। ডাইরেক্টর সাহেব তো খানিত খুব গরম অইছইন, তুমি খাইতরা, তলে দি। ওই ভিডিও করার থাকলে লস অই যিবো বে। ও ভাই। তুমি ভিডিও করো, আমরা খাই। একটু পরে খাইবা। আয়, আয়। বিসমিল্লাহ, হসাই দিছি। খুব টেস্টি খানি বানাইছে আবুলে। খুব টেস্টি। আবুলে বিয়া না করলে কে বানাইছে, কে বানাইছে? আবুলে। আবুলর কিছু না করলে বিয়া না করলে। পাপড় আনছো না, আবুল ভাই? হ্যাঁ, পাপড় আইছে। পাপড় আনবো না। আরে, তোমরা আমার যদি ভিডিও করে লস করা রে। জাল কেমন আব্দুল দেখো। ও দেখো জালে, আমার চকু জ্বলে। আমি আমার ও দেখো, মাথা গরম অইছে আমি। গাম রে ভাই। দেখছো, জালে, জালে। Video hit. Video hit, আমি কই, এক নম্বরে শুক্রিয়া, রিজেক দাতা অইলা গিয়া আল্লাহ। শুক্রিয়া আল্লাহর এক নম্বরে করিয়ার। আর আল্লাহ কইছইন যে বন্দার শুক্রিয়া আদায় করতে পারে না, হ্যাঁ, আমার শুক্রিয়া আদায় করতে পারে না। হয়। বন্দার শুক্রিয়া এখন করাত গেলাম, তুমি মাতি দিলায় নু। আর দুঃখর বিষয় অইলো, তাইন আইছইন না, তাইন গেছইন গিয়া এক জাগাত খেলাত, টুর্নামেন্টো। আমরার পক্ষ থাকি তান ওয়াইফাইরে অশেষ ধন্যবাদ। আচ্ছা। আসলে কিছু কইতে আনি? খাওয়াত লাগিয়ালে হে আর কিছু কইতো নি, ইতা চিন্তাত নাই। হাড্ডি জুবানের অবস্থা। হাড্ডি ফালাও, হাড্ডি ফালাও। চিকেনর হাড্ডি পাইলে আর ছাড়ে না। মুই তো এখন আমি খাইতাম না, তাই আর কি। খাইতাম না আছলাম, কিন্তু করুল ভাই কইছইন বাড়িত নিয়া দিবা, আমি খাবার বাদে। ওই হিসাবে আমি ঘুরিয়া আইছি। নিয়া দিমু, খালি নিয়া দিমু না। আমারে বাড়িত নিয়া দিবা। মানে আমার বাড়ি দূরই তো, সারা জানো। এর লাগি আমারে কইছইন বাড়িত নিয়া দিবা, খাওয়াত আইতাম। ওই হিসাবে আমি আইছি। আহা। আর দোয়া করবা, আর তো বাকি যারা কইছইন, আমি আর কিতা কইতাম, হুনলাম। বেজাল খারা। হোটেলো খাইতে আরাম লাগে না। এখন আমরা বানাইলিছি একদম ডাইনিং টেবিল, আর উপরে ছাত্রী লাগাইয়া একদম রেস্টুরেন্টর লাখান আমরা বরাক কণ্ঠ, বরাক রেস্টুরেন্ট। বরাক রেস্টুরেন্ট। বরাক কণ্ঠ রেস্টুরেন্ট। বরাক কণ্ঠ রেস্টুরেন্ট। কণ্ঠ কেন হারিও না? হ্যাঁ। কণ্ঠ গিলা হারিয়ে দিন। দোয়া করবা, আর আমরা নাটক টাইম টেবিল মতো দেওয়ার চেষ্টা করমু আপনাইন্তরে। আর নাটকর ব্যাপারে নাটক কিলা দিমু, কোন তারিখে দিমু, আমরা আলাদা একটা আগামী ব্লগ বানাইমু। ব্লগসও কইমু আপনারা। বানাইয়া আপনাইন্তরে, মানে আমরা পয়লা শিওর অই, বুঝছইন না নি? পয়লা আমরা হেদায়েত অই যাই, বাদে আপনাইন্তরে কইমু। এখন খানি দানি তো বাড়িত খাই, মানে বাড়িত বলতে আমি হোটেলো খাই আর কি। আমার এখন সারা তো বাড়িত খাইন, কইতরা ইলা মজা লাগে না। ইনো ডাইল দি খাইলেও যে মজা, সারা বন্ধু বান্ধব লইয়া। আর বিশেষ করি আবুল কইন্যায় রান্দায়। আর মানে ফুর্তি কিতা লাগের আইজকু, বেতালা ফুর্তি লাগের। আমি নিজে বানাইছি। জাল দিছে বেতালা। আমি নিজে বানাইছি না নি, এর লাগি আমার ভালা লাগের ওখান না। তার বুঝে বানাইছে। তো অইবো আইজকুর লাগি সমাপ্ত। আবুলে একটা শিয়ান্তি করছে কিতা, জাল বেশ দিলে মানষে খাইবা কম। এর লাগি আবুলে জাল বাড়াইয়া দিছে। হে জাল খায়। ভিতরে হে নিজে জাল খায়। আর আমারও তো বেশ ক্ষতি করের না, আমার মুখ খান তাও অই গেছে। হ্যাঁ? তো আইজকুর লাগি অতটুকু। আর দেখা অইবো নেক্সট ব্লগো, ইনশাআল্লাহ।